హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈ వీడియోలో మనం మైక్రోస్కోప్లో కాఫ్ సిరప్ని చూస్తే ఏ విధంగా కనిపిస్తుందో చూద్దాం. సో ఇక్కడ చూసుకున్నట్లయితే రెసిపీ ఫ్రెష్ డి. సో ఈ సిరప్ని మనం ట్రై చేద్దాం. మీరు ఇక్కడ చూసుకున్నట్లయితే మైక్రోస్కోప్లో సో ఇలా బ్రైట్గా కనిపిస్తున్నవి ఈ సిరప్లోని పార్టికల్స్ అండ్ అలాగే దాని చుట్టుపక్కలంతా నార్మల్ లిక్విడ్ ఉంది. సో ఈ విధంగా కనిపిస్తుంది. సో మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.